ސިއްހީ ސަބަބުތަކާ ހުރެ ވެކްސިން ނުޖެހޭނެ ކަމަށް އެޗްޕީއޭއިން ލިޔުން ލިބިފައިވާ ފަރާތްތަކާ، ވެކްސިން ނުޖެހޭ އުމުރުގެ ކުޑަކުދިން ރަށްރަށަށް ދަތުރުކުރާއިރު، އެ ދަތުރުކުރާ ރަށްރަށުގައި ވެކްސިން ފުރިހަމަވެފައިވާނަމަ، އެ ފަރާތްތަކުން ކަރަންޓީން ވާން ނުޖެހޭނެ ކަމަށް އެޗްޕީއޭއިން ބުނެފި. އެޗްޕީއޭއިން މިއަދު އާއްމުކުރި ދަތުރުފަތުރު ކުރުމުގެ އުސޫލުގައި އެ އިދާރާއިން ބުނީ، ސިއްހީ ސަބަބަކާ ހުރެ ވެކްސިން ނުޖެހޭނެ ފަރާތްތަކާ، ވެކްސިން ނުޖެހޭ އުމުރުގެ ކުޑަކުދިން ކަރަންޓީން ވާން ނުޖެހުނު ނަމަވެސް، ވެކްސިން ފުރިހަމަ ކުރާ ފަރާތްތައް ނުވަތަ ވެކްސިން ނުޖަހާ ފަރާތްތައް ދަތުރުކުރާނަމަ، ކަރަންޓީން ވާން ޖެހޭނެ ކަމަށް. އޭގެ ތެރޭގައި އެ ފަރާތްތަކުން ދަތުރުކުރާ ވެކްސިން ނުޖެހޭ އުމުރުގެ ކުޑަކުދިން ވެސް ހިމެނޭ ކަމަށް. އެޗްޕީއޭއިން ބުނެފަވަނީ، ވެކްސިން ހަމަވިކަމަށް ބަލާނީ، އެޗްޕީއޭއިން ކަނޑައަޅާފައިވާ ޕަސެންޓަށް އެ ރަށެއްގައި ވެކްސިން ފުރިހަމަވެ 14 ދުވަސް ފުރިހަމަވުމުން ކަމަށް. އެއާއެކު، އެ މިންގަނޑުތަކަށް ނުފެތޭ ރަށްރަށަށް ދަތުރުކުރާ ފަރާތްތަކުގެ ތެރެއިން ސިއްހީ ސަބަބަކާ ހުރެ ވެކްސިން ނުޖެހޭ ފަރާތްތަކުން 72 ގަޑިއިރު ހަމަނުވާ ނެގެޓިވް ޕީސީއާރް ޓެސްޓު ހުށަހަޅަން ޖެހޭނެ ކަމަށް ވެސް އެޗްޕީއޭއިން ބުނެފަވޭ. އެޗްޕީއޭއިން ބުނެފަވަނީ ވެކްސިން ފުރިހަމަވި ކަމަށް ބަލާނީ އެޗްޕީއޭއިން ކަނޑައަޅާފައިވާ ޕަސެންޓަށް އެ ރަށުގައި ވެކްސިން ފުރިހަމަވެ 14 ދުވަސް ފުރިހަމަވުމުން ކަމަށް. އެއާއެކު އެ މިންގަނޑުތަކަށް ނުފެތޭ ރަށްރަށަށް ދަތުރުކުރާ ފަރާތްތަކުގެ ތެރެއިން ސިއްހީ ސަބަބަކާ ހުރެ ވެކްސިން ނުޖެހޭ ފަރާތްތަކަށް 72 ގަޑިއިރު ހަމަނުވާނަމަ، ނެގެޓިވް ޕީސީއާރް ޓެސްޓެއް ހުށަހަޅަން ޖެހޭ ކަމަށް ވެސް އެޗްޕީއޭއިން ބުނެފަވޭ. ރަށްރަށުގައި ވެކްސިން ފުރިހަމަވެފައިވާތޯ ބަލާ މިންގަނޑުތައް. ވެކްސިން ޖެހުމަށް ޝަރުތު ހަމަވާ 12 އަހަރުން މަތީގެ އާބާދީގެ 90% ވެކްސިން ފުރިހަމަ ކުރުން. އެ ރަށެއްގައި ދިރިއުޅޭ 65 އަހަރުން މަތީގެ އާބާދީން 90% ވެކްސިން ފުރިހަމަ ކުރުން. ގެސްޓް ހައުސް ހިންގާ ރަށެއްނަމަ، އެތަނުގައި މަސައްކަތްކުރާ މީހުންގެ 95% ވެކްސިން ފުރިހަމަ ކުރުން. ރިސޯޓްތަކާ ހަދަމުންދާ ރަށެއްކަމުގައި ވާނަމަ، އެތަނުގައި މަސައްކަތްކުރާ މީހުންގެ 95% ވެކްސިން ފުރިހަމަ ކުރުން.